여보세요? I don't know who you are. 꼭 퇴근하려고 하면 전화가 온다. 지진이 와도 전화가 온다. 그런데 그런 전화는 받으면 꼭 마려. 그런데 그런 전화는 꼭 받고 싶어지고. 그런데 그런 전화는 여자는 장난 전화다. 유세영씨 SNL에서 하차하십니다. 여보세요? 너 누구야? 전화가 더 이상 오지 않아 돌아서렸는데 역시 전화가 온다. 그런데 왠지 이번 전화는 여자일 것 같다. 네, 여보세요? 지하 사무실이죠? 2층 아주머니 방구 때문에 이 일대가 흔들렸다고 하는데 지하층 괜찮아요? 혹시나 했지만 역시나 장난 전화. 지진 속보를 보기 위해 침착하게 TV를 튼다. 정부가 알려주는 지진 행동 요령을 숙지하고 왠지 허접한 이 체조 같은 지진 행동 요령은 믿음이 안 간다. 밖은 위험하다며 나가지 말라고 하니 안에서 심심하고 할 것도 없는 나는 혹시나 하고 지진 행동 요령을 따라해보련다. 막상 숨어보니 밖에서 들리는 발소리, 사이렌 소리, 지진 소리, 위층 방구 소리 모든 게 무섭게 들리는데 이때 누군가 사무실로 들어오는 소리가 들린다. 그 남자는 갑자기 나타나 물 한 잔을 달라고 한다. 저기요, 아저씨, 저 물 한 잔만 주실 수 있으세요? 그 사람의 인상착의와 차림을 보아하니 양아치는 아닌 것 같아 물을 한 잔 준다. 저 혹시 여기 좀만 있다 가도 될까요? 그런데 이 사람 말이 많다. 오, 계속 이래요. 저도 처음엔 무서웠는데 계속 이 정도만 흔들리다 멈추더라고요. 뉴스에서는 한 달 안에 무너질지도 모른다던데. 진짜 다 죽는 거면 있잖아요. 나도 다 때려치고 그냥 놀고 싶다 이거야. 다들 지구 종말이라면서 때리고 만지고 훔치고. 클럽도 장난 아니에요. 클럽 한 번도 안 가본 사람들 죽기 전에 클럽이라도 한번 가보고 싶나 봐요. 그쪽은 클럽. 그럼 우리 그래, 노래나 하나 어차피 죽을 거 춤출 줄 아세요? 한평생 일만 하고 살았는데 죽기 전에 신나게 놀아보려고 한다. 지구 종말의 확률이 98%, 생존 확률은 2%. 리듬에 몸을 맡겨본다.